따라 올리고 싶다 김치. 달궈진 것 같아? 응. 금방 이거 불이 있어. 고기 왜 그래? 왜 살집. 불이 너무 세다. 씨앗이 되네. 이게 불이 났지. 먹으면 나. 김치 익을 거야? 엄마 생신, 엄마 학교에서 하는 거. 이거 혹시 두꺼운데? 그 가위죠. 냄새. 오. 다음. 먹어봐. 이제 파도 뭐 이렇게 먹는 거야. 김치 잘라봐. 더 붙었어. 김치랑 그럼 다 이제 차갑잖아. 병수랑 한 잔 더 먹으면. 언니 지금 안 바쁜데. 또 간다고? 가지마 이제. 바쁘니? 빨리. 안에 많이 있잖아. 어디 어디야? 어디 갔어 그러네? 그걸 봐라. 어디 있니? 있어? 갔었잖아. 갔어. 감기 뚝 떨어지는 것 같아. 딱딱 그게 맛있는 건데, 돼지 껍데기. 이거 밥 볶을 거야? 자. 줘봐. 그래! 어디야? 됐어.